아름다웠어요. 또 찍으니까 안 하네. 어서와요, 엄지공주. 진짜. 혼나라 왕자가 엄지공주를 기다리고 있었어요. 자, 이제 너 이제 장난 그만 좀. 엄지공주는 딱 걸렸어, 엄마. 할머니와 편지를 보냈어요. 왜 엄마한테 선생님과 마다 아름다운 꽃들이 할머니 곁을 지켰어요. 아니요, 아까. 커 자자. 거자. 야, 진짜 많이 튕겨, 짐. 저쪽 봐. 저쪽 봐. 저쪽 봐. 저쪽 봐. 저쪽 봐. 저쪽 봐. 그림자 극장이나 봐. 얼마 안 돼. 꽃 속에 엄지 손가락만 있었어요. 왜 이렇게 신나셨어? 불러야겠구나. 하지마. 하지마. 뭐 하세요? 진짜 여기까지 찍어. 아우, 여기까지. 야. 징그러운 두꺼비가 뛰어왔어요. 우리 너네 결혼할 거야. 도리. 에이. 아우, 야, 진짜 분수야, 분수. 에이 뭐 하세요? 빨리 자 이놈아. 하지마. 자자 안녕. 자, 안녕. 안녕.